너에게 끌려버린 너 좋아 좋아한다는 죄가 곁에 나는 이제 나를 어쩔 수 없네 영원히 안고 싶어라 네, 안녕하세요. 다시 한번 인사드리겠습니다. 송가인이여라. 네, 2025 봉화 송이축제 폐막식에 이렇게 가인이를 초대해 주셔서 진심으로 감사합니다. 네, 어떻게 앞서 무대 재밌게 즐기시고 계셨어요? 오늘은 또 날씨가 너무너무 좋긴 한데 또 좀 쌀쌀해가지고 그치요? 우리 어머니 아버지 안 추우세요? 괜찮으세요? 감기 걸리지 않게 옷 따뜻하게 동여매시고 열이 좀 나게 박수도 많이 치시고 아시겠죠? 감사합니다. 네, 오늘 너무너무 좋은 밤입니다. 가인이가 이렇게 사실 송이축제에 꼭 오고 싶었어요. 그런데 이제 왔습니다. 왜냐면 가인이가 이 버섯을 너무 좋아하거든요. 그래서 오늘 송이 한 바가지 사가려고요. 너무너무 좋아하는데 이렇게 오게 돼서 너무너무 가인이도 영광입니다. 감사합니다. 네, 이어서 또 신나는 노래 들려드리도록 하겠습니다. 자, 함께 즐겨주실 거죠? 자리가 부족해가지고 여기 옆에 양 옆에까지 이렇게 오셨는데 괜찮으시죠? 네, 감사합니다. 이어서 제 노래 검은 고양 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 자, 다같이 머리를 흔들다. 자, 반짝반짝. 자, 양쪽. 이쪽도. 자, 이쪽도. 청춘이 못가게 붙잡아 보자. 우동이 떨어진 하늘을 흠뻑했나
감사합니다. 네. 오늘 어떻게 즐거우세요? 가인이만 신난 것 같은데? 여러분 즐거우신 거 맞죠? 우리 앞에 우리 두 어머니는 별로 안 신나신 것 같아. 가인이 노래하는데 박수도 안 치고 표정도 밝지가 않아서 집에 무슨 일 있어요? 무슨 일 없으시죠? 알겠습니다. 함께 즐겨주세요. 감사합니다. 네, 이어서 가인 노래 이번에는 조금 분위기 있는 노래 들려드리는데 제 4집도 네? 네? 이쪽 좀 봐달라고. 아버지 그랬으면 진작에 와가지고 일찍 하고 자리를 잡고 앉았어야지. 에? 티켓을 못 구했어. 아닌데 내가 올 때는 얼굴이 붉고작작한 게 약주를 한 잔 하셨어. 약주를 한 잔 하시느라고 자리를 일찍 못 잡고 옆에서 이렇게 보고 계시는데 네 거기는 또 못 오다가 인제 와가지고 아버지 진작 좀 와서 이쪽으로라도 오세요. 양심이 없어. 이쪽도 안 오고 그쪽에서 봐달라면 어떻게 봐줘. 가인이가 귀가 잘 들려가지고 다행이지. 아이고 참말로. 감사합니다. 네, 이번에는 또 제 노래 4집 수록곡 중에 이별가라는 노래 있는데 또 잔잔하게 또 들려드리도록 하겠습니다. 함께 즐겨주세요. 감사합니다. 이별가를 몽고 와서 불러봅니다. 새까맣게 멍이 들어 어린 가슴에 쌓인 정승 정만 남겨놓고서 어디로 떠나셨나요? 어쩌다가 내 마음 가져갔나요? 어쩌다가 내 순정 뺏어갔나요? 이별도 가져가세요. 어쩌다가 내 마음 가져갔나요? 어쩌다가 내 순정 뺏어갔나요?
네. 어떻게 좋으세요? 우리 어머니는 내가 아까 좀 혼내놨더니 응원이 열심히 해주셔가지고 아주 그냥 눈도 못 봐주겠어. 아유, 감사합니다 어머니. 감사합니다. 네, 어떻게 안 추우세요? 괜찮으세요? 아유, 우리 어머니 아버지 감 걸리시면 안 돼요. 아시겠죠? 아유, 여기 위에까지 이렇게 쭉 보고 계십니다. 안녕하세요. 감사합니다. 네. 이야, 이렇게 가인이를 TV로만 보다가 실제로 보신 분들은 여기 오늘 계세요? 이야, 많은 분들이 절반 정도는 실제로 보셨어요, 가인이를? 어? 언제 실제로 보셨어요? 오늘 처음. 네. 오늘 처음 봤는데 어때요, 가인이? 이뻐요? 이쁘고? 날씬하고? 섹시하고. 가인이가 섹시라고는 없는데 이상하네. 실제로 보니까 날씬하고 이뻐요. 방송에서는 얼마나 못나게 나왔길래 그렇게 목소리가 우렁차게 떼. 감사합니다. 네, 아주 감사합니다. 네, 예, 너무너무 아름다운 밤입니다. 정말 가인이가 무대에서 노래할 맛이 납니다. 너무너무 좋으시죠? 가인이랑 끝까지 함께 해주실 거죠? 오늘 날씨도 추운데 이렇게 귀한 자리 해주셔서 너무너무 감사합니다. 네, 이어서 가인이 노래 엄마리랑 들려드리겠습니다. 함께 신나게 즐겨주세요. 감사합니다. 자, 다같이 어깨로 기름신 몸을 움직이지 않죠. 아리랑
감사합니다. 예. 우리 또 팬클럽 어게인 분들이 또 이렇게 전국 각지에서 또 이렇게 찾아주셨습니다. 감사합니다. 네. 이뻐요. 아유, 이쁜데 인제 불러가지고 가인이가 조금 서운할 뻔했는데. 네. 물 한 잔 먹고 가라고. 아빠가 한 잔 했어. 아빠는 약주 한 잔 자셔놓고 나한테 물 한 잔 하래. 카인이도 한 잔 줘요. 감사합니다. 이렇게 또 어느새 신나게 즐기다 보니까 마지막 곡이 됐습니다. 네. 마지막 곡도 신나는 메들리 들려드리고 인사드릴 텐데 신나게 더 신나게 즐겨주실 거예요? 추워가지고 다 이렇게 웅크리고 계시는 것 같아. 더 신나게 즐겨주셔야 돼요. 마지막입니다. 신나는 메들리 가보겠습니다. 동강 강바로 등이 심어보고 있을지
여기까지예요. 어? 준비된 곡 여기까지인데 서운하다고? 뭔 말인지 모르겠는데 라이브로 반주 없이 서울의 달 불러달라고? 아버지는 서울의 달을 어떻게 이렇게 아셔요? 혼자 이 아버지도 약주했어. 혼자 가이 이러고 난리가 났어. 가인이 노래 서울의 달을 아시고 너무너무 감사합니다. 아쉽지만 오늘은 못해요. 약속된 곡이 아니라서. 감사합니다. 네, 아버지 감사합니다. 가인이가 네. 뭐라 가야? 아니 우리 춘길 선배님 팬분들이신가 보네. 네, 아이고 감사합니다. 가인이 노래를 또 좋아해 주시고 감사합니다. 네, 아니 가인이가 오늘 여기 봉화에 와가지고 집에 못 가게 생겼네. 아니 이렇게 인기가 있어가지고 어떻게 가? 왜 이제 불러줘가지고? 가인이를 이렇게 인기 있는 줄 알았으면 진작에 빨리빨리 불러줬어야지. 그쵸? 세상에. 네, 여러분 진정하세요. 가인이가 이뻐도 진정해요. 가까이 가니까 너무 놀라신 것 같은데 진정을 하시고 제자리에 앉아 계세요. 다치시면 안 되니까 가인이가 얼굴 보여드리러 갈게요. 일어나셔서 움직이시면 안 돼요. 네, 앵콜을 받았으니까 빠르게 앵콜을 하고 갈게요. 그러면은 여러분의 장단으로 진도아리랑 한번 하고 갈게요. 네, 말을 잘 들어야 돼. 가인이가 시키는 걸 잘해야 돼. 알았죠? 자, 다 같이 추임새 한번 해볼게요. 자, 얼씨구 좋다 잘한다. 가인이를 봉화 송이축제에 와서 실제로 봤더니 날씬하고 이쁘다. 네, 감사합니다. 추임새를 이렇게만 해주시면 돼요. 아시겠죠? 네, 그럼 여러분 박수 장난을 해볼까요? 아리아리랑 스리스리랑 아라리가 났네. 예, 아리랑 아라리가 났네. 우리가 봉화왔다 그냥 갈 수가 있나. 노래 부르고 춤추며 놀다라 가세 다같이. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 만나보니 반가워 이별을 위해 이별이 되려거든 왜 만났던가. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 오늘 여기 오신 분들 만수모가 한 것이고 하시는 일 잘 되시려 부자가 되소서. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 세월아 깨어라 오고 가지를 말아라. 아까운 청춘이 다 들고 간다.
감사합니다.